ރޯދަ ކުރުކުރުމުގެ މި ހަފްތާގެ އެޕިސޯޑަށް މަރުޙަބާ. މި ހަފްތާގެ އެޕިސޯޑާގެން ވެސް ބައްދަލުކޮށްލީ އަޅުގަނޑު ހައްވާ ޝާލިނީ. ކުރީ ހަފްތާގެ އެޕިސޯޑާ އެއްގޮތަށް މި ހަފްތާގެ އެޕިސޯޑު ވެސް ކުރިއަށް ގެންދާނީ ނަސޭހަތުގެ ބަސްކޮޅަކަށް ފަހު. މި ހަފްތާގެ ނަސޭހަތުގެ ބަސްކޮޅު ގެނެސްދޭނީ ޝޭހް ޝުއައިބް ސާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ނަމާދާ ގުޅޭގޮތުން ކުޑަ ނަސޭހަތްކޮޅެއް ދިނުމަށްޓަކާ. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ފަދައިން ނަމާދަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ އަދި އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ދެވަނަ ރުކުން. އެއީ އަޅުގަނޑުމެން ކޮންމެ ހާލަތެއްގައިވެސް ކޮންމެ ގޮތެއްގައިވެސް އަދާކުރަންޖެހޭ އަޅުކަން. އެ ވަރިހަމަ ބަލިވެފަ ހުއްޓަސް، އެނދުތައްމަތީގަ އޮންނަން ޖެހުނަސް ބަލިވެގެން، ނުވަތަ ހަނގުރާމައިގެ މައިދާނުގަސް ދޫކޮށްލެވޭނެ އެއްވެސް ގޮތެއް ނެތް. މި ނަމާދަކީ އެހެންވީމާ މިގޮތަށް ކޮންމެ ހާލަތެއްގައިވެސް ހަގީގަތުގަ ކުރަންޖެހޭ ކަމެއް، ޢުޛުރުވެރިއެއް ނޫނީ، ޢުޛުރުވެރިއެއް ނޫނީ. ދެން ހަމަ އެގޮތަށް ތިކުދިން މިސާލަކަށް ކުޑަކުދިން ކޮން އުމުރެއްގަތޯ ނަމާދު ކުރާނީ؟ ތިކުދިން ވީހާވެސް އަވަހަކަށް އެންމެ ކުޑައިރުއްސުރެ ފަށައިގެން މަންމަ ބައްޕަމެން ކައިރިން ނަމާދު ކުރަން އެބަ ދަސްކުރަން. އެއީ މިކަމަށްޓަކާ ތިކުދިން މީ ފަރުޟަކަށް ވީތީ މިކަން ދަސްކޮށްދިނުމަށްޓަކާ. ތިކުދިން އެނގޭތަ އަނެއް ބޭރު މީހުން، އެމީހުން އެބަ ސުވާލު ކުރޭ މި އަނެއް މުސްލިމުން ކިހިނެއްވެގެން ހެއްޔޭ ނަމާދު ކުރަނީ އެހާ ކުޑައިރު؟ ނުވަތަ ކޮން އިރަކު ހެއްޔޭ އެމީހުން ނަމާދު ކުރަން ފަށަނީ؟ ދެން ސާމި ބުނަނީ ވަރަށް ކުޑައިރުއްސުރެ ފަށާ، އެންމެ ކުޑައިރުއްސުރެ ފަށައިގެން ނަމާދު ކުރަން ދަސްކުރަނީ. ދެން އެމީހުން ވަރަށް އަޖާބު. އެމީހުން އެގޮތަށް މި އަޖާބު މިވަނީ. އެހެން އަހަރުމެން އަމިއްލަ މުސްލިމުން އެބަޖެހޭ އަހަރުމެން ދީނުގަ މިވާ ކަންތައްތަކަށް ރައްކާތެރިވާން. ކުދިންނޭ ނަމާދަކީ މީ ތިކުދިންގެ މައިންބަފައިންވެސް ނަމާދަށް މި ގޮވާލަނީ ތަދޯ. އެއީ ތިކުދިންގެ މަންމަ ބައްޕަ ފަދަ. އިނގޭ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތުގެ އަހަރުމެންގެ ބައްޕައަކީވެސް މަންމައަކީވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެ ނަބިއްޔާގެ ވަޞިއްޔަތެއް. އެހެންވީމަ ބައްޕަ ވަޞިއްޔަތެއް ކޮށްފިއްޔާ އޭގަ ނުހިފާނެތަ؟ ހިފާނެ ދޯ؟ އެހެންވީމަ މީ ފުރަތަމަ ކަންތައް. އިނގޭ؟ ﷲ ތަޢާލާގެ އަމުރުފުޅަށްފަހު ދެން އެންމެ ފުރަތަމަ އަހަރުމެންގެ ނަބިއްޔާގެ މި އެންގެވުން އެކަލޭފާނު މި އަންގަނީ މި ވަޞިއްޔަތެއް ގޮތަކަށް. އެހެން މިކަންތައް އަދާކުރަން އެބަޖެހޭ. އަދި މިކަންތައް ދެން ރަނގަޅަށް ކުދިންނޭ ކުރެވޭނީ އެކަލޭގެފާނު އެ ދައްކަވާ ދެއްވި ގޮތަށް ނަމާދު ކުރަން. އިނގޭ؟ ނަމާދު ކުރަން ފެށުމުގެ ކުރިން ރަނގަޅަށް ވުޟޫ ކުރަން ދަސްކުރަން ޖެހޭ، ރަނގަޅަށް ނަމާދު ހަރަކާތްތައް އެނގެން ޖެހޭ، ނަމާދުން އަހަރެމެން ކޮންމެހެން އަދާ ކުރަން ޖެހޭ ކަހަލަ ބައިތައް އަނެއްބައި ތަންކޮޅު ކުޑައިރު ދަސްކުރަން ވީމަ އެފަހަރު އުނދަގޫވީމަ އެބަ ނުކިޔާ ދޫކޮށްލަން. އެކަމަކުވެސް އެ ނަމާދު ފުރިހަމަ ކުރުމަށްޓަކާ ދަސްކުރަން ޖެހޭ ބައެއް ކަހަލަ ބައިތައް އެބަ. އިނގޭ؟ ދެން މިސާލަކަށް، އިނގޭ؟ ތިކުދިން މިގޮތަށް ނަމާދަށް ފަށާގަތުމަށްޓަކާ ވުޟޫވެސް މި ކުރަނީތަ؟ ކުދިންނޭ ވުޟޫ ކުރާއިރު މި ނަމާދު ކުރާއިރު އަޅުކަން ކުރަން އަހަރުން ފަށާގަންނައިރު އެއްކަލަ ޝައިޠޯނާ އެބަ އާދޭ. އިނގޭ؟ ތިކުދިން ނަމާދާ ދުރުކުރުމަށްޓަކާ. އެހެންވީމަ ވުޟޫ ކުރާއިރު ސަމާލުކަން ދޭން ޖެހޭ ވުޟޫއަކީ މި ޝައިޠޯނާ ދުރުކުރުވާ ކަމެއް. އަނެއްކާ ވުޟޫ ކުރާއިރު ތިކުދިން އެނގޭތަ ނޭފަތަށް ފެންލުން އެ ކޮންކަހަލަ ކަމެއްކަން ކިހިނެއްވެގެންކަން؟ ނޭފަތަށް ފެންލަން އަންގަވާފައިވާ އެއް ސަބަބަކީ، އެ ނޭފަތުގަ އެ ނިދާ ހޭލާއިރު ހާއްސަކޮށް، އިނގޭ ނިދާ ހޭލައިގެން އެންމެ ފުރަތަމަ މި ވުޟޫ ކުރާއިރުގަ މި ހަނދޮޅު ނޭފަތުގެ މި ބައިގަ އެ ޝައިޠޯނާ ވަހާގެ ރޭގަނޑު ނިދާފަ އެގޮތަށް އުޅޭ ކަމެއް މިވަނީ. އެހެންވީމަ ނޭފަތް މިގޮތަށް ސާފުކޮށްލަން އަންގާފައިވާ އެއް ސަބަބަކީ އެއީ، އެ ޝައިޠޯނާ ނޭފަތުގަ އުޅޭތީ. ތިކުދިންނަށް އެނގޭނެ ބޮލަށް ގޮށްޖަހާ ކަންވެސް ދޯ ޝައިޠޯނާ. އަނެއްބައި ޙަދީޘްތަކުގަ އެބަހުރި ޝައިޠޯނާ އަހަރުމެން ނިދާފަ ތިބޭއިރުގަ ކަންފަތަށް ޕީކޮށްލާ ވާހަކަ. ދެން ރީތިކޮށް މި ބުނަނީ އިނގޭ. އެހެން މިގޮތަށް ޝައިޠޯނާ އަހަރުމެން މި ވާހަކަ މި އަޅުކަމަށްވެސް ފަރުވާ ކުޑަކޮށްލުމަށްޓަކާ މިހިރީއޭ ކޮށްލާ ވަރު. އެހެން އަހަރުމެން ކުރަންޖެހޭ ކަންތައް އެނގެންޖެހޭ. ރަނގަޅަށް ފަރުވާތެރި ވުޟޫ ކުރަންވީ. އިނގޭ؟ ވުޟޫ ކުރަންވީ. މިކަންކަމަށް ރައްކާތެރި ހުންނަ ހާލަތުގަ އަދި ރަނގަޅަށް ކުރަންވީ. ދެން ހަމަ ނަމާދުގަވެސް އެއްކަލަ ޝައިޠޯނާ މަސައްކަތް ކުރާނެ ފެށުނީއްސުރެ މި ވާހަކައަކީ ނަމާދުން އޭނާޔަށް ބޭނުންވާ ކަންތައްތައް އޭނާ ކޮށްފަ އަހަރުމެން ނަމާދާ ދުރުކުރުވޭތޯ ނުވަތަ އަހަރުމެންގެ ވިސްނުން ނަމާދުން ދުރުކުރެވޭތޯ. އެހެންވެ ނަމާދުގަ އަދި އެބައުޅޭ ވަކިން ހާއްސަ ނަމެއް ކިޔާ ޝައިޠޯނެއް. އިނގޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގައި އައިސްފަވަނީ ނަމާދަށް ވަކިން އެބައުޅޭ މީހަކު އައިސް އުނދަގޫ ކުރަން އަހަރުމެންގެ މި ނަމާދު ގެއްލުވާލުމަށްޓަކާ، ނަމާދުން ލިބޭ ސަވާބުތައް ގެއްލުވާލުމަށްޓަކާ. އެހެން މީގެ ސަބަބުން އަހަރުމެންނަށް ބައެއް މީހުންނަށް އެބަ ލިބޭ 10 ބައިކުޅަ އެއްބައި ވެސް ނަމާދު. އެހެން ކިހާ ބައިވަރު ސަވާބެއް އެ ގެއްލުނީ. އިނގޭ؟ އެހެން ޝައިޠޯނާ އަހަރުމެންނަށް ތަފާތު އެކަހަލަ ވަސްވާސް ދޭނެ މިގޮތަށް ވާން ހެދީމަ، ވާހަކަ ދުނިޔެ ކަންކަމަށް އަހަރުމެންގެ ވިސްނުން ދާން ފެށީމަ، އަހަރުމެން ކުރާނެ ކަމަކީ، ވާތް ފަރާތަށް މިގޮތަށް ހަދާލާ ތިން ފަހަރު އަނެއް ކުޑަކޮށް ކުޅު ދާ ގޮތަށް މިހެން ވާ ދާ ގޮތަށް މިހެން ހަދާލާނެ. ތިން ފަހަރު އަޢޫޛު ބިއްލާހި ކިޔާލުމަށްފަހު. އެހެން ނަމާދު ބާޠިލުވާނެ ކަމެއް ނޫން، ނަމާދު ތެރޭސް އެގޮތަށް އަހަންނަށް ކުރެވޭނެ. މިގޮތަށް ތިކުދިން ކަންތައް ކުރާނެ ނިދާއިރުގަ ވެސް ދޯ. އެހެން ނިދާފަ އޮއްވާ ހުވަފެނެއް ފެނުނީމަ އެފަދައިން ކަންތައް ކުރަން. ނަމާދުގަވެސް މިއޮތީ މިގޮތަށް އަންގާފަ ކަންތައްތައް ކޮށްލަން. އެހެންވީމަ މި މިންވަރަށް މިހެން މިގޮތަށް ރައްކާތެރިވެގެން އަހަރެން ނަމާދު ރަނގަޅު ގޮތުގަ ކުރެވޭނެ. ދެން އޮތް ކަމަކީ މިބުނި ފަދައިން ތިކުދިން ނަމާދު ކިޔާ އެއްޗެތި ރަނގަޅަށް ފަރުވާތެރިވެ ނަމާދުގެ ހަރަކާތްތައް ރަނގަޅަށް އަދާކޮށް. ދެން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަކީ ވެސް ނަމާދަށް ރައްކާތެރިވާ އަދި އެކަލާނގެ ނަބިއްޔާ އެންގެވި ގޮތަށް ނަމާދު ކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. މިހާރު މިވަނީ މިއަދުގެ ފުރަތަމަ ކުއްޖާއާ ބައްދަލުވެފަ. ކޮން ނަމެއް ކިޔަނީ؟ ފާހިމް. ފާހިމް ހަދަންވީ ގޮތަކީ މީގެން ގަނޑުކޮޅެއް ނަގާފަ، މީގަ އިންނާނީ ދޫފުރޮޅި، ވަރަށް އަވަސް އަވަހަށް ކިޔަން ޖެހޭނީ. ފަސްވަރަކަށް ފަހަރު ކިޔާލާފަ ނިންމާލާ. އޭރުން ހަދިޔާ ލިބޭނެ އިނގޭ. ރަށް ލޮރީ، ނޫ ލޮރީ، ރަށް ލޮރީ، ނޫ ރޮޅި، ރަށް ލޮރީ، ނޫ ލޮރީ، ރަށް ލޮރީ، ނޫ ލޮރީ، ރަށް ލޮރީ، ނޫ ލޮރީ. އޯކޭ، އޯކޭ. ވަރަށް ރަނގަޅު. ފާހިމްގެ. މިހާރު މިވަނީ މިއަދުގެ ދެވަނަ ކުއްޖާއާ ބައްދަލުވެފަ. ކޮން ނަމެއް ކިޔަނީ؟ އަލޫކް. އަލޫކް ގަނޑުކޮޅެއް ނަގާފަ ކިޔާލަބަ. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅާ ކަނި ކުރި. އަވަސް، އަވަސް. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. އޯކޭ. ގަނޑުކޮޅު. އަލޫކްގެ ހަދިޔާ. މިހާރު މިވަނީ މިއަދުގެ ތިންވަނަ ކުއްޖާއާ ބައްދަލުވެފަ. ކޮން ނަމެއް ކިޔަނީ؟ އާއިޝް. އާއިޝް މީގެން ގަނޑުކޮޅެއް ނަގާފަ ވަރަށް އަވަހަށް ކިޔާލަބަ. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. ޅަ ގަހު ޅަކުރި، ޅަ މިދިލި ކުރި، ޅަ ކާނި ކުރި. އޯކޭ. ގަނޑުކޮޅު ލާފަ. އަނެއްކާވެސް މިއޮތީ އެހެން ކުއްޖަކާ ބައްދަލުވެފަ. ކޮން ނަމެއް ކިޔަނީ؟ މާލި. މާލި ގަނޑުކޮޅެއް ނަގާފަ ވަރަށް އަވަހަށް ކިޔާލަބަ. ލޮނުބެ ލޮލަށް ލޮނު މިރުސް އެޅި، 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 ލޮނުބެ ލޮލަށް ލޮނު މިރުސް އެޅި. ރަނގަޅު. މާލި ހަދިޔާ. މިހާރު މިވަނީ މިއަދުގެ އެންމެ ފަހު ކުއްޖާ ބައްދަލުވެފަ. ކޮން ނަމެއް ކިޔަނީ؟ ޔޫސުފް. ޔޫސުފް މީގެން ގަނޑުކޮޅެއް ނަގާފަ ވަރަށް އަވަސް އަވަހަށް ކިޔާލަބަ. ނަނު ލޮނު ލާ ނަނު ލޮނު ނަގާ. ނަނު ލޮނު ލާ ނަނު ލޮނު ނަގާ. ނަނު ލޮނު ލާ ލަނު ލޮނު ނަގާ. ރަނގަޅު. ޔޫސުފްގެ ހަދިޔާ. މި ހަފްތާގެ އެޕިސޯޑް ވެސް މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ގިނަ ކުދިންތަކަކާ ބައްދަލުވެ ހަދިޔާތައް ދެވިފަ ވާއިރު، އަންނަ ހަފްތާގެ އެޕިސޯޑުގަ ވެސް އާ ކުދިންތަކާއެކު، އާ ގޭމަކާއެކު ކުދިންނާ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.